చాలా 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 హ్యాపీగా ఉందండి. ఈరోజు మా ఫ్రెండ్ మా ఫ్రెండ్ వాళ్ళ ఫ్యామిలీ సో బాలకృష్ణ భాగ్య ఈరోజు వచ్చేసరికి సబ్బు షాంపూ పేస్ట్ మార్చడం వల్ల ఈరోజు ఒక అద్భుతమైన కార్ తీసుకోగలిగారు. సో చూడండి ఫ్రెండ్స్, మీరు కూడా ఒక నిర్ణయం తీసుకోండి గట్టిగా. ఈరోజు ఇంత పెద్ద కార్ తీసుకోగలిగారంటే ఒక నిర్ణయం తీసుకున్నారు. లైఫ్లో ఎదగాలని కోరిక గురించి ఒక మార్గాన్ని అన్వేషించినప్పుడు ద గ్రేట్ వెస్టీజ్ కార్పొరేషన్ విన్నింగ్ టీమ్ అనేది మనకు ఈయన ఎంచుకోవడం జరిగింది. ఈరోజు వచ్చేసరికి సాఫ్ట్ చేంజ్ చేయడం వల్ల ఇంత పెద్ద కార్ తీసుకున్నారు. మీరు కూడా మరింత దీని గురించి సమాచారం తీసుకోవాలంటే కింద నెంబర్ కానీ లేదంటే మీకు ఎవరైతే ఈ వీడియో పంపిస్తున్నారో వాళ్ళతో కాల్ చేసి మాట్లాడండి, విషయాన్ని తెలుసుకోండి. ప్రతి ఒక్కరు కూడా ఇది జీరో ఇన్వెస్ట్మెంట్ అవకాశం. సో ప్రతి ఒక్కరు కూడా వినియోగించుకోవచ్చు. సో థ్యాంక్ యూ వెస్టీజ్ అండ్ విన్నింగ్ టీమ్. విష్ యూ వెల్. చాలా చాలా హ్యాపీగా ఉందండి. ఎందుకంటే గ్రేట్ కపుల్స్ అని ఫస్ట్ ఆఫ్ ఆల్ ఎందుకంటే ఒక నిర్ణయం అండి. ఆ నిర్ణయం ఎంత సింపుల్ నిర్ణయం అంటే జస్ట్ షాప్ చేంజ్ చేస్తే వాళ్ళ లైఫ్ మారిపోయే నిర్ణయం అనేది వారు నమ్మడం జరిగింది. సో వాళ్ళు 7 monthsలోనే పిల్లల కార్ వచ్చేవాడు చాలా ఆనందం ఉందండి. ఇది ఫస్ట్ కార్ మాత్రమే. సో సెకండ్ కార్ ఇంకా లగ్జరీ కార్ వెళ్ళాలని అనుకుంటున్నాం, మనస్ఫూర్తిగా అనుకుంటున్నాం. థ్యాంక్ యూ. విష్ యూ.